ติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 15 เดือนสิงหาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 9 ใต้ เดือน 11 เหนือ ขึ้น 11 ค่ำ ปี๋มะโรง วันนี้ก็อากาศฟ้าฝนตกลงมาตั้งแต่เมื่อคืนตลอดคืน มาเถิงเจ๊านี้ก็ยังบ่หยุดบ่ยั้ง ฝนตกเครือ ญาติโยม ฝนตกเครือ ตกสิสิสิ ทำหื้อบรรยากาศเย็นสบาย แต่บรรยากาศเย็นสบายนี่ก็ทำหื้อคนเฮาสัญจรไปมาเป๋นตี้ลำบาก เพราะว่าถนนหนตางก็ชื้นแฉะไปทั่ว ข้อสำคัญระมัดระวังก็คือเรื่องของน้ำท่วม น้ำถาก น้ำหลาก จากป่าจากดอย เพราะว่าบนป่าบนดอยบนเขา เฮาบ่ฮู้ว่าฝนจะตกนักสักปานใดเปียงใด บางทีมันมาทักมาถมไว้เป๋นเขื่อนน้อยๆ โบ๊ะพังลงมา ก็ทำหื้อเป๋นลำน้ำตี้ใหญ่ ปัดปาเอาสิ่งของ ของกิ๋นของใจ๊ตี้เฮาปลูกเฮาฝังไว้พังระเนระนาด เพราะฉะนั้นก็ต้องเฝ้าระวังจ้วยกั๋นดูแลผ่อกอย ทั้งส่วนท้องถิ่น ทั้งส่วนป้อกำนันผู้ใหญ่บ้าน เฮาก็ต้องจ้วยร่วมด้วยช่วยกั๋น วันนี้เป๋นเกิ่งเดือนละญาติโยม เดือนสิงหาคมเข้ามาได้เกิ่งเดือน เดือนสิงหา ก็ถือว่าเป๋นเดือนสำคัญ ได้ผ่านพ้นไปก็คือเดือนตี้เฮาได้ร่วมด้วยช่วยกั๋น ถวายสดุดี สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระแม่เจ้าของชาวไทยเรา ได้จัดวันแม่ก๋านอย่างทั่วถึงในวันตี้ 12 ตี้ผ่านพ้นมา ทั้งฝ่ายของฆราวาสญาติโยม ทั้งฝ่ายของพระเจ้าพระสงฆ์ ก็ได้ทำคุณงามความดีถวายแด่พระบรมราชินีท่าน สมกับพระเกียรตินะ ได้ตั้งพระบรมฉายาลักษณ์ ได้ถวายพันพุ่ม ได้จุดเตียนชัยถวายพระพร ส่วนสถานที่ต่างๆ ส่วนที่เป็นสาธารณประโยชน์ก็ได้ช่วยกันพัฒนาทำความสะอาด โดยจิตอาสาของแต่ละคณะแต่ละกลุ่ม อันนี้ก็ได้ทำไป ตะวานี้ก็ทางศาลรัฐธรรมนูญ ญาติโยม ศาลรัฐธรรมนูญเป็นศาลสูงสุดของการปกครองในระบอบประชาธิปไตย เปิ้นมีมติ 5 ต่อ 4 คือท่านนายกเศรษฐา ทวีสิน ได้ป๊นจากตำแหน่งไปในฐานะตี้ไปคิดจะตั้งรัฐมนตรีตี้มีมลทิน นายวิชื่นบานเป็นรัฐมนตรี จะได้เป็นรัฐมนตรีก็เปิ้นชิงลาออกก่อน แต่ว่าความคิดเบื้องต้นนั่นน่ะ ศาลถือว่าเป็นความคิดตี้บ่อยู่ในจริยธรรม จริยธรรมของท่านนายกรัฐมนตรี ก็น่าเสียดาย ท่านเศรษฐา ทวีสิน รัฐมนตรีของประเทศไทย คนตี้ 30 นะ ญาติโยม คนตี้ 30 ได้ผ่านพ้นไป เปิ้นก็ขยันขันแข็ง ทำการทำงาน ก็เอาต่างประเทศมาร่วมลงทุนในประเทศไทยหลายประเทศ เป็นเงินแสนแสนล้าน แต่คงจะมีนโยบายต่อ เพราะว่าเป็นโควต้า เป็นโควต้าของพรรคเพื่อไทย ท่านเศรษฐา ทวีสิน นี้เป็นพรรคเพื่อไทยส่งเข้าเป็นการเลือกนายกรัฐมนตรีตี้ผ่านมา ท่านก็อยู่ได้ 1 ปี๋พอดีนะ ญาติโยม นี่ก็แจ้งข่าวสารการบ้านการเมือง หื้อเราและท่านตังหลายได้รับทราบ และเงินตี้จะได้หมื่นดิจิทัลเงินเรทนั่นน่ะก็คงจะพักไว้ก่อน พักไว้ก่อน อันนี้ก็ฟังหูไว้หู แล้วก็มาจ้วยกั๋นพิจารณา แล้วก็วกมาเถิงตั๋วเฮาและท่านตังหลาย เฮาจะไปงอมืองอเท้ารอตี้จะแจกเงินแจกทองนั้น มันก็เป๋นไปได้ยากอยู่ เฮาก็ต้องช่วยเหลือตั๋วเอง ก๋านช่วยเหลือตั๋วเอง ด้วยความมุมานะบากบั่นขยัน เป๋นหน้าตี้ตี้เฮาจะต้องทำกั๋นทุกคนทุกครอบครัว พระพุทธเจ้าสอนหื้อเปิ้งตั๋วเอง โดยพระองค์ตรัสเป๋นภาษาบาลีว่า อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร ชิยา ตนนั้นแลเป๋นตี้พึ่งของตน ตนนั่นแลเป๋นตี้พึ่งของตน ใครเล่าจะมาเป๋นตี้พึ่งแก่ตนได้ ถ้าเราไม่พึ่งตนเอง นี่เป๋นคติสอนใจ๋ และก็พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 ภูมิพลอดุลยเดช ท่านก็สอนอบรมหื้อพสกนิกรปวงชนชาวไทย หื้อเปิ้งตั๋วเองนะ เปิ้งตั๋วเอง ใจ๊สิ่งตี้เป๋นเกิดขึ้นต๋ามธรรมชาติ เรียกว่าดำเนินชีวิตต๋ามเศรษฐกิจพอเพียง ปอกิ๋น ปออยู่ ปอดำเนินชีวิต อันนี้ก็รวมเถิงตี้อยู่ตี้อาศัย ตี้พักอาศัย ปัจจัยสี่ ตลอดเถิงบ้านจองทุกท่านตี้จะต้องทำร่วมด้วยช่วยกั๋น คืออยู่แต่พอเพียง แล้วก็วกมาเถิงในวัด วัดนี่ก็พยายาม หลวงพ่อก็พยายามอบรมบอกกล่าว ติเตือน หื้อเจ้าคณะพระสังฆาธิการ เจ้าอาวาสทุกวัดว่า คือวัดได้เป๋นตี้เปิ้งแก่ปี้น้องประชาชน เป๋นตี้เปิ้งแก่ปี้น้องประชาชน วัดบ่จ๋ำเป๋นจะต้องไปเทคอนกรีตเสี้ยงหมดนะ วัดบางวัดนี่เทคอนกรีตเสี้ยงหมด จะตี้จะปลูกจะฝังพืชพันธุ์ธัญญาหาร สมุนไพรใก้ตั๋วก็บ่มีตี้ปลูกตี้ฝังนะ ก็บอกว่าพยายามปลูกพืชสมุนไพรใก้ตั๋ว และพืชเศรษฐกิจนะ พืชตี้เกิดขึ้นต๋ามบ้านต๋ามจอง ขิงข่าตะไคร้จักไคร้หยังต่างๆ ปลูกฝังไป ต๋ามฮั้วต๋ามฮาวต๋ามริมก๋ำแปง และสิ่งตี้ขาดบ่ได้ทุกวัดจะต้องปลูกต้นกล้วยนะ กล้วยตี้สำคัญก็คือกล้วยน้ำว้าหรือกล้วยไต้เนี่ย ญาติโยมนะ กล้วยไต้กล้วยน้ำว้าเนี่ย อย่างน้อยจะต้องมีสักก๋อสองก๋อ มันได้ประโยชน์ทุกอย่างในกล้วยนั้น แม้แต่ใบต๋องกล้วย ต้นกล้วย แล้วก็ออกลูกออกผล ออกผลเป๋นปลีมา ก็ปลีก็เอามาแก๋งได้ ญาติโยม แต่ต้นกล้วยมันแก่มาแล้วก็ตัดมา เอามาอุกมา เอามาบริโภควันละสองแก่นสองแก่น เป๋นก๋านกิ๋นก๋านขับถ่ายได้ดีคล่อง เรียกว่ากล้วยมีประโยชน์ต่อเราและท่านทั้งหลายทุกชิ้นทุกอัน กล้วยควรจะมีทุกบ้านเน่อญาติโยมนะ บอกหื้อลูกหื้อหลานปลูกกล้วย ปลูกกล้วยไต้นะ กล้วยไต้เนี่ยแหละเป๋นประโยชน์เป๋นสำคัญ กล้วยน้ำว้า กล้วยไต้ หื้อเซาะหน่อเซาะหยัง บ่าเดี่ยวนี้มันจะใค่ล้าไปละ แต่ว่าปลูกไปเต๊อะนะ หน่อมันจะออกมาทีหลัง ตี้ว่างจะไปหื้อมันว่าง ตี้วัดวาอาราม ตี้บ้านตี้จอง ปลูกพืชเศรษฐกิจ พอกิ๋นพออยู่ดำเนินชีวิต ผักไม้ไส้เขือ ผักกับลาบ ผักกับน้ำพริกเนี่ย ญาติโยมนะ ปลูกฝังไว้นะ เอามาจิ้มจิ้มแจ่วไว้ ขิงข่า ตะไคร้ จักไคร้ หอมป้อม ใบหอม ผักกำปืน ผักอะหยังต่างๆ อ่ะ แม้แต่ผักกูดก็ปลูกได้นะ ญาติโยม ผักกูดนี่เอาอย่าในห้วยในฮ่อง เอามาปลูกตี้บ้านตี้น้ำชื้นแฉะ ผักกูด ยอดผักกูดนี่ โอ้ เป๋นยอดผักตี้อร็ดอร่อย ญาติโยม ถ้าได้ไปตังเจียงตุงนะ ไปเจียงตุง ก็มักจะบอกหื้อแม่บ้านญาติโยมว่า หลวงพ่ออยากจะกิ๋นผักกูดจอ อยากจะฉันผักกูดคั่ว คั่วผักกูด เขาก็จัดก๋านเน่อ จัดก๋านหื้อเป๋นตี้อร็ดอร่อย ปี้น้องเจียงตุงนั้นเปิ้นทำอาหารแบบปื๊นบ้าน เอาก๋านก๋างเล็งละญาติโยม จอผักกาดก็เอาก๋านก๋างเล็ง บางทีเปิ้นบ่ใจ๊แก๊ส เปิ้นใจ๊หลัว ใจ๊หลัวนึ่งข้าวเป่าไฟ แล้วก็หุงข้าว ใจ๊หลัว ใจ๊หลัวแล้วก็ใจ๊ฟืน อาหารตี้เฮากิ๋นเข้าไปมันมีรสชาติ มันสาบกลิ่นควันไฟตวย กลิ่นหยังตวย ก็ทำหื้อเพิ่มรสชาติ ผักไม้ไส้เขือของเปิ้นนี่มีรสชาติ มีรสชาติ อันนี้ตี้เมืองเจียงตุง โอ้ เปิ้นก็ทำอาหารแบบปื๊นบ้านปื๊นเมือง จอผักกูด แก๋งผักเขียว น้ำพริกถั่ว น้ำพริกถั่ว น้ำพริกบะเขือส้ม เออ นี่นะ เป๋นของเก่าโบราณ ก็ชอบทาน ชอบกิ๋น ชอบฉันอย่างอั้นอะ ญาติโยม ของเก่าของโบราณ กิ๋นง่ายถ่ายคล่อง อันนี้ก็ควรตี้จะปลูกจะฝังไว้ และก็ทางโภชนาการเปิ้นบอกว่า วันนึ่งหื้อกิ๋นบะเขือ บะเขือเปราะ บะเขือเปราะ บะเขือไทยเนี่ยนะ เจ้าพระยาน่ะ บะเขือเจ้าพระยา สักแก่นนึ่ง ญาติโยม แก้ความดัน แก้อะหยังต่างๆ หลายอย่าง บะเขือเปราะ บะเขือเจ้าพระยา เอากับน้ำพริก กับอะหยังก็ได้นะ ญาติโยม หื้อกิ๋นบะเขือสักแก่นนึ่ง บะเขือ บะแขว้ง นะ อะหยังนี่ควรตี้จะมี จะไปฟันมัน จะไปฟันมันหื้อมันออก บ่าเขือแจ้ บ่าเขือแจ้ บ่าเขือตี้มันออก มันจะออกพื้นมา แล้วก็พริก พริกขี้นก พริกแตขี้นก มันจะออกมาเนี่ย ออกมาต๋ามติมต้นกล้วย ต๋ามฮิมบ้านเฮา เฮาก็สังเกตผ่อ จะไปเทือด จะไปถอน จะไปเผี้ยวมัน คือมันเอาหญ้าตังปื๊น แล้วก็มันก็จะหน่วยเอามาทำน้ำพงน้ำพริก เอามาใส่ห่อนึ่ง เอามาใส่นั่นใส่นี่ นี่ญาติโยม ของตี้เกิดขึ้นต๋ามบ้านต๋ามจอง ควรอนุรักษ์รักษาไว้นะ เชิญชวนเลยญาติโยมนะ วัดวาอาราม ทุกตี้ทุกแห่งทุกคน ญาติโยมไปวัด เหลียวซ้ายแลขวา ปรึกษากับต้านเจ้าอาวาส โอ้ ข้าเจ้าจะเอานั่นมาปลูก ข้าเจ้าจะเอานี่ไปปลูก ปลูกฝังไว้ คือตังวัดตังวาได้ใจ๊ประโยชน์ เหลือจากวัดตังวา ก็สามารถตี้จะจ้วยเหลือปี้น้องประชาชนชาวบ้าน ตี้มันเหลือนั้น อย่างของตี้มันบ่มี เฮาก็ซื้อจ่ายเอาไปกะ ซื้อเอามาเป๋นพืช เป๋นผล เป๋นพืชผักอะหยังต่างๆ มันมีขายญาติโยมนะ มีขายถั่วฝักยาวก็มี บ่าเขือสั้น บ่าเขือยาว แม้เลยว่ามะเขือส้ม บ่าเขือเทศ นี่ก็มีนะ เฮาซื้อเอาไปถวายตุ๊เจ้า หื้อเอาหว่านเน่อ เอาปลูกฝังเน่อ ตี้หั้นตี้นี่ ฮิมก๋ำแปง ใก้ๆ วิหาร ใก้ๆ ศาลา แป๋งไว้ แล้วก็เอาดินดำมาใส่ ปลูกเป๋นแปลง นี่ อยากจะหันบ้านวัดวาอารามตี้มีความชุ่มชื่น มีพืชพันธุ์ธัญญาหาร มีสมุนไพรใก้ตั๋ว นี่ อยากจะหันอย่างอั้นนะ ญาติโยมจ้วยกั๋น จ้วยกั๋น ตี้วัดบุพาราม บุพาราม อำเภอเมืองเชียงใหม่ ต๋อนนั้นหลวงพ่อต้านเจ้าคุณ เปิ้นอยู่ดอยสะเก็ด เป๋นเจ้าคณะอำเภอดอยสะเก็ด แต่วัดของเปิ้นอยู่ตี้วัดบุพาราม หลวงพ่อมักจะเชิญชวนญาติโยมได้ปลูกได้ฝัง โดยเฉพาะอย่างยิ่งเข้าไปวัดบุพารามเนี่ย เปิ้นจะแป๋งแปลงผักไว้ แป๋งแปลงผักไว้เป๋นจั๊น เป๋นจั๊น เปิ้นเรียกว่าวงกลม ญาติโยม จั๊นลุ่มนี้วงนึ่ง จั๊นสองวงนึ่ง เป๋นห้าจั๊นนะ มีสะปะเน่อ ในวงกลมนั่นนะ มีสะปะ วงแรก วงแรก วงเวียน วงกลมแรกเนี่ย ใส่ดินดำ ปลูกจักไข่ ปลูกข่า วงตี้สองก็ปลูกบ่าเขือส้ม วงตี้สามก็ปลูกผักนั่นผักนี้ และผักกาดอย่างแซมไป ผักกะลาบใส่ไป ผักจี ต้นหอมอะหยังใส่ไปครบเครื่อง คนไปแอ่วไปแหว่งไปหัน โอ้ นี่เป๋นตั๋วอย่าง เป๋นเศรษฐกิจ ปอกิ๋นปออยู่ ปอดำเนินชีวิตของเราและต้านตังหลาย เพราะฉะนั้นบ้านเฮาจะปล่อยหื้อมันว่าง อย่าไปปล่อยหื้อมันว่าง และบ้านจะต้องมีฮั้วมีฮาว บ้านจะต้องมีฮั้วมีฮาว บ้านตี้ผ่อไปมีฮั้วมีฮาว มีก๋ำแปง มันมีศักดิ์ศรี บ่ใจ้ว่าปล่อยบ้านโล่งโก๊ะโล่งโกน บ่มีฮะ บ่มีฮั้ว บ่มีหยังฮาวหยังต่างๆ มันโล่งโก๊ะโล่งโกน สัตว์ก็เข้า คนก็เข้า ปายบ่ปอผีก็จะเข้าไปอยู่นะญาติโยม แป๋งฮั้ว แป๋งฮาว แป๋งประตู๋มิดชิด ในบ้านคือขอบเขตปริมณฑลของเราและต้านตังหลาย อย่างวัดวาอารามก็เช่นเดียวกั๋น วัดใดบ่มีก๋ำแปง บ่มีฮั้วมีฮาว วัดโล่งโก๊ะโล่งโกน เป๋นวัดตี้บ่สมบูรณ์นะญาติโยม ก็จะต้องมีก๋ำแปง มีรั้ว มีราว สวยจดงดงาม อย่างในเวียงนี่ก็หลายวัดตี้ประดิษฐ์แป๋งวัด หน้าวัดวาอารามสวยจดงดงาม อย่างวัดสิริดอนไจยเนี่ย เปิ้นแป๋งฮั้วแป๋งฮาวงาม ถัดมาก็วัดเทพอำนวย ร้านก๊าต่างๆ ตี้ไปบังหน้าวัด เปิ้นรื้อหมดละ บ่าเดี่ยวโล่งโก๊ะโล่งโกน แล้วก็มีก๋ำแปงสวยจดงดงาม นี่เป๋นน่าสรรเสริญยกยอ วัดเสาหิน ก่อนก๋านตี้ผ่านป๊นมา หน้าวัดเปิ้นก็ผูก ปลูกกะหล่ำ ญาติโยม ปลูกกะหล่ำทางก๋านเกษตรเนี่ย จะไปหื้อมันหาย นี่เป๋นตั๋วอย่างตี้อื่นได้มาฮู้มาหัน เพราะฉะนั้นเฮาก็ร่วมด้วยช่วยกั๋นพัฒนาวัดวาอาราม วัดพระพุทธบาทอุดมก็เช่นเดียวกั๋น ปลูกสะปะ ญาติโยม ตี้ปลูกสะปะก็มีแม่ชีปะหล่อง แม่ชีปะหล่องดาราอ้าง เปิ้นมาบวช ประพฤติปฏิบัติธรรม ก็จ้วยเหลือวัดวาอาราม เผี้ยวกวาดเช็ดถูห้องน้ำห้องท่า ทำความสะอาดจุดนั้นจุดนี้ แต่ก่อนเฮาก็อาศัยขะโยมพระน้อย บ่าเดี่ยวนี้ขะโยมพระน้อยมันบ่มี มันก็ต้องมีความจ๋ำเป๋น ตี้ญาติโยมตี้เปิ้นว่างจากบ้าน บ้านบ่มีภาระหยังละ ลูกเต้าก็ใหญ่หมดละนะ เปิ้นมาอยู่วัดอยู่วา ตางวัดก็ได้อุปถัมภ์ ผ่อกอยดูแล เรื่องข้าวสุกข้าวสารอาหารแห้งก็มีอยู่ในตี้โรงครัว บ่เดือดร้อน ญาติโยม เปิ้นก็ทำสำรับกับข้าวดูแลกั๋นโดยตนเอง และตุ๊เจ้าไปบิณฑบาตมาได้นักได้หนาก็แบ่งปัน แบ่งปันลาภตี้ได้มาโดยชอบธรรม แบ่งปันหื้อแม่ชงแม่ชี อุบาสก อุบาสกนี่บ่ใค่มี มีแต่อุบาสิกา อุบาสิกาก็อยู่วัดอยู่วา ปฏิบัติปัดโป๋ ญาติโยมมาเอี่ยววัดวา มาวันเสาร์ก็ต๋าม วันใดก็ต๋าม มักจะเอาผักไม้ไส้เครือ เป๋นบ่าแคว้งบ่าเขือ เอามาฝากแม่ชีพ่อง ฝากคนนั้นคนนี้ เอาเข้าในโรงครัวนะ เข้าในโรงครัว เปิ้นก็จัดก๋านกั๋นเอง บางคนก็กิ๋นเจ บางคนก็กิ๋นป๋ากิ๋นเนื้อ แล้วแต่ต๋ามอัธยาศัยของใผของมัน นี่คือก๋านอยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข เปิ้นบ่ได้ตำหนิติเตียนว่า เออ ไปอยู่วัดอยู่วา สิ้นไร้ไม้ตอก หาเช่นนั้นไม่ ญาติโยม วัดได้ประโยชน์ ประโยชน์จากก๋านได้มาพัฒนาวัด ได้พัฒนาวัดตี้มันอุกมันรก ตี้ได้ปัดได้แป๋ง เปิ้นก็ร่วมด้วยช่วยกั๋น นี่เป๋นสิ่งตี้น่าอนุโมทนาเป๋นอย่างยิ่ง ศาสนาพุทธเฮานี้ พระพุทธเจ้าฝากศาสนาไว้หื้อบริษัทสี่ บริษัทสี่ มีภิกษุ มีสามเณร มีอุบาสก อุบาสิกา มีก่อนมันก็มีภิกษุ มีภิกษุณี อุบาสก อุบาสิกา ภิกษุก็คือพระเจ้าพระสงฆ์ตี้บวชเป๋นอายุพรรษา 20 ขึ้นไป ภิกษุณีคือตุ๊เจ้าตี้เป๋นผู้หญิง อันนี้ก็มีไก๋ๆ ตี้วัดพระพุทธ ตังจอมตองก็มีสำนักภิกษุณี แต่จะมีอยู่วัดทั่วไปบ่มี แต่มีสามเณรมาแตน มีภิกษุ มีสามเณร อุบาสกคือศรัทธาญาติโยมตี้เป๋นป้อจาย อุบาสิกาญาติโยมตี้เป๋นผู้หญิง แต่ป้อจายบ่ล่ำมาวัด มาวัดก็มาแต่งานใหญ่ๆ งานกิ๋นงานตาน งานสลักฮากไม้ มาจ้วยกั๋น แต่อุบาสิกานี่เปิ้นจะไปวัดบ่อย มาวัดบ่อย แล้วก็มาทำวัตรสวดมนต์ มาทำความสะอาดเช็ดถู เป๋นตั๋วแทนของศรัทธาญาติโยมต้านสาธุชนทั่วไป เป๋นสิ่งตี้น่าอนุโมทนาเป๋นอย่างยิ่ง นะ ญาติโยมหน้าฝนเน่อ จ้วยกั๋นปลูกกั๋นฝัง พืชพันธุ์ธัญญาหารตี้มีอยู่ มันมีก้ามีหยังก็ไป เอาไปปลูกไปฝังตี้วัดวาอาราม สิ่งตี้สำคัญก็คือกล้วยไต้ อยากจะหื้อปลูก แล้วก็บ่ากล้วยเตด บ่ากล้วยเตดนี่ก็มีพันธุ์ต่างๆ เอาไปปลูกไว้ มันจะได้ใจ๊ประโยชน์ในภายหลัง เอาละ วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปะมาปบท่ามกลางสายฝนตี้ตกลงมาเป๋นเครือ ญาติโยมไปตี้ไหนต้องระมัดระวัง บ่จ๋ำเป๋น บ่ต้องออกนอกบ้าน อยู่บ้านอยู่จอง เปิดวิทยุดูโทรทัศน์ ทำอาหารก๋านกิ๋นอยู่ตี้บ้านตี้จองของใผของมัน บ้านคือวิมานของเราเนาะ อยู่ตี้บ้านตี้จอง ขอความผาสุก ความเจริญ ความมีธรรม จงมีแก่ศรัทธาญาติโยมสาธุชนทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอ